어이구, 씨. 트럭을 바꿔 깔짝. 자, 나오셔요. 일단 바로 타워 밑에다 여기다 하단을 한번 가져보겠습니다. 아따 이거 바람 많이 타가 큰일 났네. 아 좋다 좋다. 요 동에 가리게 해갖고 내려볼게. 철근 있는 대로 거기서 잡아가지고 뭐 안쪽으로 눕히든 뭐 이렇게 빨리 내려봐야 되지. 달고 있어가 될 문제는 아닌 것 같아요. 아따 골치 아프네 이거. 본 팀장님,
저 밑에 얘기해가지고 저 뭐 토목하는데 저 위에 갖다 때려보든지 뭐 내놔야 됩니다. 이거 달고 있다고 되는 게 아닌데. 그거 가도 맹 돌지 싶어요. 이 안쪽으로 앞으로 더 오셔가지고, 저게 벽에 붙여가지고 푸는 방법밖에 없지 싶은데요. 그걸로 나가시면은 맹 또 바람이 그걸로 탈기라고. 아, 좋겠다, 이거. 뻗떡 내려야 되는데, 이것도 지금 계속 타는데, 바람이. 예, 일단 저기다 내리겠습니다. 거기를 덮어도 되면은 서 계신 데서 놓든가 해갖고 밖으로 밀어보지 뭐야. 내리게 할게요. 잠깐만, 요리가 지금 있어가지고 이제 날려. 자, 살짝 내려보겠습니다. 내리시고. 네, 네, 좋습니다. 내리시고. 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 슬로우. 예, 이런 저 안쪽으로 좀 붙여볼게요. 아, 이거 하더라도 또 안으로. 예, 안쪽으로 안으로 더 붙여. 이거 돌 묻은 자. 예, 살짝만 더요. 예, 좋습니다. 그대로 자 내리게 들어갈게요. 자, 트럭이 좀 안으로 좀 막혀. 안으로 공짜. 내리기 시작하시고. 네, 자, 내리기 들어갈게요. 네, 자, 넘기기 들어갈게요. 네, 넘기시고. 네, 넘어갔습니다. 네, 좋습니다. 그대로 내리시고. 네, 좋습니다. 그건 안 그래입니다. 내리시고. 내리기. 네, 좋습니다. 자, 뒤에 가보죠. 네. 네. 네, 좋습니다. 갱파면 더 못하겠네.